그 버드나무 소리가 막 바람에 밀려서 씩씩 소리가 나요. 그 바람이 바로 루하흐 성령님을 상징하거든요. 자 보십시오. 피와 물을 쏟아요. 너희들은 내 물을 마셔야 된다고 하면서 요한복음에서 뭐라고 말씀하시는가 하면은 이 피와 물은 이 물은 장차 너희들이 받을 성령이다 이렇게 말해요. 근데 구약의 이스라엘 백성들은 버드나무 건들이 흔들으면서 바람 소리를 내요. 루하흐 성령님이 뭔가 바람같이 임하는 모습을 그들이 예언적으로 행동도 다 해요. 근데 그것이 성령님이라는 것은 이해는 못. 우리 주님이 말씀하셨어요. 요한복음 7장 38절 39절에 나를 믿는 자는 성경에 이런 같이 그 배에서 생수의 강이 흘러나오게 되는데 이것은 예수님을 믿는 자들이 받을 성령을 가리켜 말씀하신 것입니다. 할렐루야.